臺灣當多宮廟慶典，攏有徐大豬服侍个手。新竹義民廟大豬大肉比賽，還過係北部客家當輒拿出來講个。其實在大豬華麗登場之前，總下一時大豬助理團隊在後背𢯭手。對齊、雕花、裝飾上彩棚，盡尾送到廟坪，總下愛頭隻來做，有影辛苦。這恁多年來，當多人選擇用長治大豬來代徐大豬，還較環保乜愛護動物。毋過還係有人堅持傳統，有屬於个專業團隊上北下南，繼續為神明服務。帶大家來認識這群同大豬服務个人。啊，前面一架，前面一架。 在工作人員个操作下，吊車个手臂定定仔同白鐵架吊起來放到車背項。又粗又細。同電路路線黏好勢，續等這兜架仔，一組一組仔分人搬上車，疊到好勢好勢。係講有自助愛暖水桶、快速爐，底下有台仔裡頭，豬棚。 特製个暖水桶乜分人扛到車背項。 要幾個？ 兩個。 這兜人共下合作，同加拉貨斯就開搬上去。這兜就係愛同大豬服務个準備工作。 人數啊，無一定，看多隻抑少隻，𠊎一般全部總最少五儕，今晡日可能八儕抑九儕，因為今晡日愛兩條豬仔，兩條羊仔，愛八九儕，時間會較趕。 佢係鄧旭敦，桃園平鎮人，做徐大豬同大豬雕花這隻業仔會40年，更有神明生、義民祭抑係宗教節，佢就會召來一班人，共下來做相關个事頭。經常嘛日夜顛倒。 一直嗎？ 就是有節慶的時候。 是晚上要工作？ 不一定，有時候是下午，早上開始的。啊，像這個做酒的話，就是跟中元是晚上，所以說是對日夜顛倒。 服務範圍無限定北部，就連高雄花蓮，佢等麼个天無恁遠都會走等去。 跑全台。 那也要這樣開車？ 對。 啊，很累呢，會不會很累？ 還好啦，習慣就好了。只是帶頭的比較累而已啦。師傅比較輕鬆嘛，他們會教案開啊，我是很少會教案開的，因為我幾乎都是開大台的。跑長途我都是開大台。這場任務係愛處理高雄市埔庄義民廟義民祭典項慶功个大豬。大豬打扮到派頭派頭出場進前，講蓋多。鄧旭敦帶等團隊恁多人共下合作，佢等同管塞到袋仔肚，再過塞到大豬同鐵架仔當中个縫仔，恁呢架仔項攤開个大豬正會看起來還過飽滿。 基本上以發豬完之後，我們要把它整理，把它整理說，把整隻豬，把它用那個稻草啊，然後麻布袋啊，然後把它整理整平圓形之後，我們才有辦法去做我們配色要雕花的動作。來，好。 這個時節，大豬就像係一張畫布，等等分雕花師傅來打扮。拿出花樣擺件，調整好角度，噴漆定位。花樣基本上我們會打很多板子，因為很多圖案的東西，有時候主人家會自行挑選，那有時候主人家說讓我們自行發揮，那我們就是去把它呈現出來，以豬的大小隻、圓滿度去把它做呈現出來。 照等圖，師傅拿等刀仔，專心个在大豬項刻出花草。 慢慢个修啊。 啊，毋過佢都會有平啊。 所以講，較愛專門去平佢啊。 這个刀仔愛換無啊？ 愛。 愛啊，愛仰个情形愛換仰个刀仔啊？ 看到像這滿割線，愛用較利个。 辦爛餐還愛有人不時對頂高緊淋等滾水，恁呢正會較好刻花草帽。經過四五點鐘，大家人總算同三隻大豬刻好花草。續等就係派出吊車，同打扮好勢个大豬放到豬棚肚。敲鑼打鼓打燈个大豬，大車載等个蓋豐盛个入場。恁鬧熱个大豬大羊比賽，一直係做鬧熱、蓋吸引人注意个重點。 哦，我們傳統去廟會，我們喜歡台灣廟會的文化，所以我到處台灣全部都去了。新竹是大概第四次吧，一次在新竹三峽，然後可能新竹兩次，然後高雄第一次啊。對。 哦，𠊎在新埔啦，𠊎當然轉新埔看哈，𠊎看，𠊎今年有閒下來高雄啊，特別看一下，佢有麼个無共樣个地方。 我覺得小時候比較更盛大一點，再更誇張一點。就是其實我主要來會就是看那個豬公伯，之前也有看過那種有請辣妹的啊，還是有放煙火的啊，或者是他們可能會把他們的豬公伯裝飾得更大更高這樣。 看起來和光燦爛、蓋鬧个高台，配等打燈个大豬，蓋派頭个展示在高雄市埔庄義民廟頭前，也係信眾供奉分義民爺蓋神奇个表現。得獎个主人家都感覺蓋豐盛。 今晡日參加一年一度个義民爺中元普渡个這種个盛事哈，也感覺講盡歡喜啊！義民爺爺奉獻个心情盡歡喜。 為神明加添光彩，主人家蓋滿意以外，對大豬雕花團隊來講，經過恁用心个打扮，同佢做到蓋生人看，看起來大豬又加過大隻个，莫怪會感覺蓋有神秀。 在我們的客家庄表演那個神豬表演的時候啊，他們有大隻小隻，比如說主人家他豬可能排名第二名或第三名，那我們怎麼樣去把它凸顯出來，觀眾看出來說這隻可能怎麼比特等的、一等的大，要把它做個圓滿度，然後就是刻那個花形出來之後，就會放大它的體積。同大豬雕花毋係每一場都係在日時頭來做，配合宮廟祭祀个時，佢等家家都係在暗晡時頭做較多。這場為桃園經海宮起廟200年建醮祭典獻供个大豬任務，就愛在三更半夜，趁月光陽沉个時節，趕快來做。 來，來，來，來。大哥，你切到哪？來，來。我們就切到這邊了。來，來。這邊了。再來，再來，再來，再來。 拿等東西緊靠來看啊，大豬將來食忝無？係講毋罅，就愛再過補兜仔袋仔落去。 怕會太飽啊。那敲一敲，它會有袋子嘛，然後它會往下壓，然後它就會平了。有點上，我也想上。我跟你這邊啦，可以啦，來，好。 供大豬个過程係大豬體面分大家看著該下仔鬧無个基礎，蓋多工，蓋複雜，煞一時都凊彩毋得。這是中心點，對不對？對啊，差不多就好了。好，好，知道嗎？好。 啊，提熱水，提熱水。那個，這就是等一下用的啊。 量出中心點，同佢做好，準備愛刮體面个豬毛。這隻大豬个主人家無要求愛刻恁多花草，愛做傳統个，正有地動該隻个雞毛。 就是看主人家，對，那主人家有的會有需求，他就會需要雕花啊，沒有需求的話，就是做傳統的。 這種就是傳統的。 對，這種是傳統的。 這暗晡个事還毋曾做煞，還有幾隻特等大羊、一隻豬公等等愛打扮，就連主人家乜無好睡。 哎呀，統統啊，看到我還要欠什麼東西，欠什麼裝備，要準備東西啊。最起碼我們，他來的話，我們的瓦斯啊，哈，那水都要接好給他們用啊。 下夜會4點，透暗晡做無停，提神飲料都係佢等一等好个朋友。 熬夜裡，還有灌腸，一直喝提神飲料那些。 鄧旭敦同大羊圍等紅布仔，續等又係同佢戴目鏡、比白眼，打扮到蓋有氣象，主人家蓋滿意。 做很多次啊，有一二十年都他在弄啊，專業啊，是專業，他的技術也要，那豬仔打扮起來盡靚啦，啊，樣也共樣啊。 很多客戶在支持他，但我早就不想做了，因為做這個，其實我做那麼久了，我沒有去賺，因為替神明做事不會賺。 天噗噗仔光，晨早任務就愛收尾了，透暗晡做到天光，歸陣个燕人乜看起來有息把𤸁了。 10過年，要20年，這共下店做个啊，出骨那些很累，愛供豬很累。 三更半夜做毋得睡目欸。 做毋得睡目啊。 啊，也毋會過辛苦哈。 慣了就好个啊。哎呀。 從小時候就做到現在。 哦，恁樣做幾久啊？ 應該有20年吧，就是為神明服務。對啊，然後就是一個宗教信仰， 越來越吃力。 一定有三字頭了，有感覺到。 哦，就會覺得比較辛苦一點。 對啊。 因為時代改變，傳統信仰過無恁多人參加了，特別大家人緊來緊有動保个觀念，有个人就改用米、麵線，無就糖仔、餅仔這兜做出大豬个樣仔，用創意神豬來代，本本恁有生機、恁生心。順應時代个改變，展現出客家文化个韌性同包容。神豬文化定定仔沒落，在這行做仔會40年个鄧旭敦一定有感受。 像我那時候十幾歲啊，我出動60幾個人，啊，現在剩下不到10個人就可以了，甚至5個人就可以了。大概是我入行15年左右最好。一個是經濟繁榮，一個就是農業社會。以前農業社會的話，是家家戶戶都會以神明為重，結果現在工業社會，年輕人就完全都改變掉了。 以前往年每個村莊在出來比賽的時候，可能三四十隻豬，那現在變成說一個村莊出來，可能就變成十幾隻，有落差的感覺。 這後生無麼人學个呀，可能說差不多10年到15年吧，過來就可能會斷絕吧。這麼大的可能沒有殺。 有人認為這隻業仔最多再過做加15年就會無忒了。毋過乜有人認為，雖然這隻業仔會緊來緊無人做，毋過定著還係會有。 沒落是應該是不會沒落，只是會比較稀少。 就是覺得還是一定會有人。 一定還會有傳承啊。對啊，你像我們新埔義民廟，它本身就比較，以前比較多啊，也是現在也是慢慢的，就是比較少這樣子啊。 粗活累活啦，現在的年輕人也是這天分也少了一些，這沒有辦法去維持生活啦，那就是好玩而已啊。你說撐不過10年，是多跟少而已。有人喜歡殺的還是會殺，但是變成說豬公的大小隻沒有來得那麼龐大。 有等大豬威風凜凜，該派頭个展示在桃園濱海湧頭前，分恁多人來看。神豬文化在民俗社會蓋久了，展現个方式包含係佢个演變，還過信仰觀念，乜反映出時代个特色。這兜屯大豬服務个人，乜在時代變動當中，想愛在宗教信仰、動物福利、庄頭文化當中尋出共鳴。